สามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ และสถานีในเครือข่ายอันประกอบไปด้วยสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรมวัดพระธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ อาทิเช่น หอกระจายข่าวภายในวัดคันธารามต้งอ้อ อำเภอสันป่าตอง จังหวัดเจียงใหม่ ตลอดจ๋นเสียงภายในวัด ตี้วัดลอยเคราะห์ ตำบลจ๊างกาญก็ดี แต่แล้วก็มีแถมหลายๆ วัด ตี้ครูบาอาจ๋ารย์ต้านเจ้าได้เปิดหื้อพระสงฆ์องค์เณร ญาติโยมศรัทธาได้ฟังกั๋นในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอายังเสียงธรรมะ มาปบปะกับป้อออกแม่ออกศรัทธา กับครูบาอาจ๋ารย์ต้านเจ้าเป๋นประจ๋ำ วันนี้อากาศสดชื่น แจ่มใส เย็นสบาย ต๊องฟ้าเปิด แผ่นฟ้าเปิด สดใส อากาศเย็นสบาย วันนี้ก็ขอหื้อภารกิจกิจก๋านต่างๆ ตี้ต้านตังหลายจักได้กระตำ จงได้สำริดสำเร็จผลเน่อ เมตต๋าต้าน ผอ. เปิดตี้นี้กำเน่อ ก็เดี๋ยวจะได้ตักตายตางหน้าไมค์ ตางหน้าจอ ตี้ญาติโยมศรัทธาเฮาได้คอมเมนต์ ได้เข้ามาชม ได้เข้ามาติดต๋ามในยามเจ๊า ก็เจ๊านี้กราบถวายก๋านต้อนรับ ต้านเจ้า อาจ๋ารย์พระครูสิริวชิโรภาส แห่งวัดป่าม่วงสันป่าฝ้าย อำเภอเมืองละปูนเนาะ ต้านเจ้าบอก นมัสเต นมัสเต เดี๋ยวไปอยู่ตางปู๊นละ เจียงตุง 12 ปันนาพม่า นมัสเต อะแฮ่ม แม่เจ้าก็ต้องขอสุมาตวย จะอะแฮ่ม อะแฮ่ม เจือพ่อง อันนึ่งก็คือย่าม อันนึ่งก็คืออากาศมันเคืองๆ คอ น้ำขิงก็ได้ น้ำฮ้อนก็ได้ มันจะเป๋นจะอี้ ก็เดี๋ยวถ้าเครื่องมันฮ้อนแล้วก็จะไปว่าบ่บอกเนาะ ไปล่องละล่องนะ เจริญปอนคุณโยมจรินทิพย์ บุญเลิศ น้อมกราบไหว้สาต้านพระครูเจ้า สาธุ เจริญปอน เจริญปอนคุณโยมทองคำ ทิวงศ์คำ น้อมกราบไหว้สาเจ้า ฟังเพลงม่วนดีเจ้า ก็พยายามเปิดหื้อม่วนๆ แต่มันยังโดนตัดเนาะ เพราะว่าเปิ้นมีลิขสิทธิ์ บางเตื้อจะหันก็ฮูปไปยุ่ยๆ เสียงเพลงมี เปิ้นจะบอกว่า เนื่องจากค้นพบเจอลิขสิทธิ์ เปิ้นจะตัดเสียง นะ บางเตื้อก็เลยต้องเปิดเสียงสวดมนต์เอา แต่อยากจะหื้อได้ฟังเสียงเพลงเก่าๆ ยามเจ๊าม่วนๆ นี่นะ บางเตื้อมันเป๋นลิขสิทธิ์ เปิ้นจะตัดของเปิ้นคนเดียวเนาะ บ่ใจ้ว่าตุ๊ลุงเปิดก็ฮูปมีเสียงนะ เจริญปอน ปี้หนานจรัญ ปิยะจันทร์ สาธุครับตุ๊ลุง เจริญปอน เจริญปอน ปี้หมอมัทนา อำพันธ์ ไหว้สาเจ้า เจริญปอน กราบถวายการต้อนรับหลวงป้อต้านพระครูสถิตเจติยรักษ์ ต้านเจ้าคณะตำบลแม่แฝก เจ้าอาวาสวัดเจดีย์แม่ครัว กราบสาธุ เจริญปอน คุณโยมจรัญ สุทธา จากดอยแต้นพระผาหลวงแม่โจ้ เปิ้นบอกว่า สาธุ สาธุ เจริญปอน เจริญปอน โยมแม่จันดี วิสุทธินันท์ กราบไหว้สา สาธุเนาะ โยมแม่ เจริญปอน ยายเพลิน เพื่อนเกษตร แล้วก็มีโยมแม่ละอองแก้ว ชุ่มใจ โยมจันชาย แปงหลวง เจริญปอน โยมแม่ครูเด่นทอง จันที ทั้งหมดทั้งมวลก่ำลังเข้ามาชม มาฟังตางหน้าจอเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด และตางยูทูบ ต้านตี้ฟังบ่ตัน สามารถเข้าไปตี้ยูทูบได้ ก็จะมีทุกต๋อน เวลาฟังบ่ตัน ย้อนหลังได้ ส่วนปี้น้องตางสถานีวิทยุ ก็เดี๋ยวก็ท้ายรายการต๋ามปกติ จะได้อู้ได้จ๋าได้ตั๊กได้ตายกั๋น ก็อย่างตี้ได้บอกไปเนาะ วันนี้ยังสดเข้ามาเจ๊า ลืมขีด ก็ขอหื้อภารกิจต่างๆ เนาะ สำริดสำเร็จผล ประกอบกิจการใด เดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอหื้อสำริดสำเร็จผล ประสบความสำเร็จถึงจุดหมายปลายตางโดยสวัสดิภาพ วันนี้ก็ทำการทำงานกั๋นต๋ามปกติ โอกาสบัดนี้ก็เข้าสู่หัวใจ๋ของรายการ ในการเตสน์ รายการฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ท้ายรายการเฮาก้อยมาตั๊กมาตายมาอู้มาจ๋ากั๋น แต่ว่าบ่ได้ตั๊กได้ตาย เพราะเวลาหมด แต่ว่านี้นำเอารายจื้อญาติโยม เอฟซี ครูบาอาจ๋ารย์ตี้ได้ร่วมในการสร้างตานะบารมีมาประกาศ อนุโมทนาหื้อเตปาอาฮักษ์ เตบุตรเตวดา เปิ้นได้โมทนาสาธุ แต่ว่าประกาศจ๋นหมดจ๋นเสี้ยง ของใผตกหล่นบ่ได้ยิน ก็ได้นำมา ได้เมตต๋าบอกมาตวยเนาะ ซึ่งบางเตื้อมันนานาจิตตังเนาะ ญาติโยมบางท่านก็ห้ามประกาศจื้อ บางท่านก็ อี่แม่ฮอมยังบ่ได้ยินจื้อ เนี่ย มันอย่างตี้บอกนานาจิตตัง จิตใจ๋คนเฮามันเหมือนกั๋น เพราะนั้นตุ๊ลุงก็พยายาม ตี้ประกาศ ตี้เปิ้นบ่หื้อประกาศก็ประกาศไปหั้นน่ะ เตบุตรเตวดาจะได้จดเอาลายหมายเอาจื้อ ส่วนตี้มันตกหล่นไปก็เมตต๋าได้แจ้งเข้ามาตวย หรือบางครั้งตุ๊ลุงประกาศบ่ตันได้ฟัง เพราะว่าเฮาจะสลับกั๋นไป บางเตื้อ วันประกาศบ่ได้ฟัง ประกาศไปแหมวัน จื้ออี่แม่ยังบ่มี อี้ก็มี ก็ต้องขอสุมาอภัยตวย ของใผตกจะใดก็เมตต๋าได้แจ้งมาเน่อ เปื้อหื้อสมดังความมุ่งมาดปรารถนา หลักฐานทุกอย่างก็จะต้องจดไว้เป๋นหลักเป๋นฐาน บ่หื้อมันได้สูญหายไป วันนี้มาฟังกั๋นต่อในเรื่องของหูกฟ้าแมงคาน ตะวานี้เตสน์มาเถิงผูกต้วนตี้ 12 เกือบจะจบผูก 12 ละ วันนี้ถ้าเวลามีก็จะลวดขึ้นผูกตี้ 13 13 แล้วก็ 14 ก็อวสานเนาะ ตะวานี้เรื่องราวของหูกฟ้าแมงคานมาเถิงยังตี้ ต๋อนตี้ตางป้อพญาตะไหลพรหม พร้อมก็ด้วยเหล่าเสนาอำมาตย์ ข้าทาสบริพาร ก็ได้ยกเมืองตะไหลพรหม หื้อกับโพธิสัตว์เจ้าหูกฟ้าแมงคาน และก็พรหมจารี ได้มาปกครอง เพราะเป๋นผู้มีบุญญาธิการใหญ่ บุญญาธิการนัก สามารถตี้สยองซานเหาะเหินขึ้นมาเถิงบนเมืองพรหม ก็นับว่าบ่ฮ้ายบ่ดีบ่มีใผ ป้อพญาก็ยกบ้านยกเมืองหื้อ ตลอดจ๋นจัดพิธีต่างๆ หื้อ ตึงสองรวมกับตังรามะ อันเป๋นเปื้อนสนิทกู้จีวิต ได้อยู่ตี้เมืองตะไหลพรหมมาปอควรแก่กาละเวลา ตางโพธิสัตว์เจ้าหูกฟ้าก็ดี ตางพรหมจารี ตลอดจ๋นรามะ ก็กึ๊ดเติงหายังปิต๋ามารดาป้อแม่ ซึ่งอยู่ตังหลัง ก็อาจจะโศกาอาลัย โศกตุ๊กข์หา เพราะว่าป้อแม่นี่เป๋นพระพรหมของลูก เป๋นพรหมตี้หื้อจีวิต หื้อกู้สิ่งกู้อย่างกับลูก แม้กระทั่งฮู้ว่าลูกมาปฏิสนธิ มาเกิดมาสู่ในต๊อง ป้อแม่ก็จะดีอกดีใจ๋ ฟูมฟักทะนุถนอมต๊อง พอลูกเกิดออกมา ก็จะจ้วยกั๋นดูแลเอาใจ๋ใส่ ฮี้นบ่หื้อไต่ ไฮบ่หื้อต๋อม เหลือบยุงไห้ เหือดหยังมาขบมาหยัง ป้อแม่ก็จะดูแล ก๋างค่ำก๋างคืนก็คอยขจัดปัดเป่า หื้อลูกได้อยู่สุขสำราญหลับสบาย เลี้ยงใหญ่มาส่งเสียหื้อฮ่ำเฮียนศึกษาศิลปะวิทยาการต่างๆ พร่ำสอนหื้อลูกเป๋นคนดี เถิงเวลาก็มอบทรัพย์สมบัติหื้อ เนี่ย ด้วยน้ำจิตน้ำใจ๋ของป้อของแม่ เมื่อเป๋นเช่นนี้ โพธิสัตว์เจ้าก็มาหวนกึ๊ดฮอดกึ๊ดเติงหา โอ้ ตึงสองอยู่เมืองมนุษย์ จะกึ๊ดฮอดกึ๊ดเติง จะโศกจะเศร้าปานใดบ่ฮู้ ตลอดจ๋นตางป้อเศรษฐีแม่เศรษฐี ป้อแม่ของตางพรหมจารีก็ดี ป้อแม่ของรามะก็ต๋าม กึ๊ดได้จาอี้ก็นอนไปก็ โอ้ กึ๊ดเถิงป้อเถิงแม่น้ำต๋าไหล น้ำต๋าไหลเกิดความทุกขเวทนา ก็บอกหื้อตึงรามะ บอกหื้อตึงพรหมจารี แต่ว่าได้เตสน์เตสนามาเถิงตี้นี้จบลง วันนี้ก็ฟังกั๋นต่อว่า เออ เปิ้นจะเยียะจาใด กึ๊ดฮอดกึ๊ดเติงหาบ้านหาจอง กึ๊ดเติงหาป้อหาแม่ ซ้ำก็อยู่กั๋นคนละเมืองคนละโลก จะเยียะจาใด ก็เจิญทุกท่านติดต๋ามฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องหูกฟ้าแมงคาน ในผูกตี้ 12 ต๋อนป๋าย แล้วมีเวลาก็จะขึ้นผูกตี้ 13 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา ฮูกฟ้าแมงคานลำดับก๋านมาแถมแล้วเลอเจ้า ขอเจิญปี้น้องศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าและดาฟัง ต่อไปไปหน้านี้แลนา อัฏฐกาเล ในกาละนั้น อันว่าขัตติยะตังสาม ก็มีความหันตัดแม่นเป๋นมั่นแก่นสัจจัง ว่าเฮาควรนาตังละบา ควรเฮาตังสามเมื่อไหว้อำลาพระบาทไท้ ตะไตรพรหมป้อเจ้าปิ๊กไว้ เล่าคืนเมื่อเมืองหาสะรีบุญเรืองป้อและแม่เป๋นเจ้า บ่ดี บ่ควรดีละไว้หื้อต้านได้โศกเศร้ากองหา เพราะว่าป้อแม่นั้นนา มีคุณอันมาก โบราณอาจ๋ารย์เจ้าหากกล่าวไว้ ปุคคละผู้ใดได้จ้วยอุดหนุน บ่เนรคุณป้อและแม่เจ้า หิหาอันใดนั้นเล่า ก็มั่งมูลตูนเต้า บ่ได้วิขาดในภวชาตินี้ บ่ได้อับจน เป๋นอุตตมะมงคลล้ำเลิศ ต๋าย ต๋าย เกิด เกิด บ่ได้ไปสู่อบาย สมบัติเมืองคนก็มีหลวงหลายไหลหลั่ง เงินล้านจังคำแสน บ่เคืองไม่หมาดไม่อยู่ตั้ง ได้สร้างบุญกุศล อันจักนำตนหื้อได้ปานรอด เวียงแก้วยอดเนรปาน เพราะเหตุว่าบุญสมปาน ป้อแม่จ้วยก๊ำหื้อได้เถิง กำฟังปารมีญาณกั๋น ว่าต้านตังสามเจียรจ๋าตกลงกั๋นแล้ว ก็เอากั๋นเมือไหว้พระผันแผ้วตะไตรพรหม ยอพนมน้อมกราบสิโรราบวันตา ว่าปิตามหากาละข้าแด่ป้อแม่เป๋นเจ้า บ่านี้ผู้ข้าลูกเต้าตังสาม มาขออำลาพระต๋นงามป้อแม่ปิ๊กคืนแก่มนุษย์โลกโลกา เมืออยู่กับปิตามารดาเจ้า ขอพระเจื้องเงาจอมธรรม จุ่งจักมีกำอินดูคุณนา ยังฝูงผู้ข้าอันเป๋นลูกเต้า ผายโผดเกล้าอนุญาตปงวางเต๊อะ ว่าอั้นหั้นแล พรหมเตโวปิ ส่วนว่าเต๊าตะไตรพรหมป้อเจ้า ได้ยินยังกำลูกเต้ามาทูลขอปิ๊กปอกนาคืนสู่ จักเมืออยู่กับป้อแม่เจ้า มนุษย์โลกเหล่าดีหลี ตังพระผู้มีแมงคาน ได้ทูลสารขาบไหว้พรรณนา ยอยังกุณป้อแม่ไท้ อันได้กล่าวแล้วแต่ปายหลังนั้นไส้ พระต้านไท้เตวาก็หื้อสาธุการว่า ส สาธุ สาธุ อนุโมทามิ ดังนี้ว่า ปิตาปุตตะกา ดูราปิยะปุตตาเหย ลูกเต้า อันว่าป้อแม่เจ้ามีคุณอนันตา บ่อาจจักหาสั่งมาเปียบได้ เพราะต้านไถ่ตังสองขา ห้ามปุตตีปุตตา บ่หื้อได้กระตำปาปะกรรมหยาบจ๊าลามกะตังมวล สั่งสอนหื้อตั้งต๋นอยู่ในคุณธรรมอันดีงามผ่องแผ้ว อันเป๋นเหตุหื้อได้เป๋นลูกแก้วดวงแสง เป๋นตี้เคารพยำแยงของคนตังหลาย เตี้ยงเต้าหื้อลูกเต้าได้ศึกษาศิลปวิชา อันเป๋นปัจจัยสามารถอาจหื้อตั้งเนื้อตั้งต๋น หื้อเป๋นคนมีหลักแหล่งได้ เลือกหาผู้ตี้สมควรใจ๊มาเป๋นสามิกาภริยา สละเข้าของสมบัติแก่ปุตตา ในกาละเล่าอันควร เป๋นอุปถัมภ์ต๋นลูกเต้า หื้อมีฐานะมั่นคงเตี้ยงเต๊า บ่มีตุ๊กข์โศกเศร้าเยื่องใดๆ ลูกฮักตังสามเป๋นผู้มีน้ำใจ๋ กึ๊ดเถิงนับถือคบยำป้อแม่เจ้า ป้อนี้เต้าโมทนาสาธุก๋าน อันน้ำใจ๋ป้อนี้บ่อยากหื้อไป สู่สถานตี้ตางใดเล่า ใคร่หื้อลูกเต้าอยู่กับป้อ อยู่กับป้อนี้จักเสี้ยงจ๋นเสี้ยงตี้อายุขัย บัดนี้ป้ออนุญาตหื้อต๋ามใจ๋ลูกเต้า จักปิ๊กปอกเต้าสู่มนุษย์โลกา อยู่อุปถากฮักษาป้อแม่ตังสองเจ้า หื้อลูกเต้ามีโจคกว้างหลั่งไหลมาดั่งคงคา ต้าตางบ่ฮู้แตกบ่ฮู้แหนงแตกม้าง ป่วยเปปังว่าอั้นก็มีหั้นแลนา ภิกขเว ดูราภิกขุตังหลาย ตังญิงและจายน้อยใหญ่ อันมักใฝ่ฮู้ยังกำ ปายหลังนั้นเล่าปางเมื่อสองเจื้องเจ้าจอมธรรม พระองค์คำจักกล้ากล้าดจากห้องฟ้าราชแทนพรหมพระบรม เตวาธิราชต๋นใหญ่ได้อนุญาตหื้อพระลูกไท้ขึ้นสู่มนุษย์โลกจุมปู เจ้าก็มีกำเอ็นดูบ่แล้ว พระเกศแก้ว พระเกศแทนพรหม มีพระบรมองค์การใส่เกล้า หื้อยังหมู่อำมาตย์เสนาวา พลโต อามาจาดูรา ต้านเสนาอำมาตย์ตังหลาย เต้าขุนมูลนายถ้วนหน้า บัดนี้ลูกพระเจ้าฟ้าแมงคาน กับตังสะหลีบัวบานลูกน้อย ตังข้าค้อยเสนา จักขอคืนเมือสู่มนุษย์สาโลกไต้ หื้อต้านตังหลาย จุ่งจักได้จัดแจ๋งเนรมิตแป๋งแต่งห้าง จตุรงค์พลอาจอ้าง ตังมีดังตังมีในลุ่มข้างโลกจุมปู หื้อดูงามสว่าง มีตังพลนาพวกจ๊าง และหลากหลายสี ขาวดำแดงเขียว ตี้พร่ำพร้อมต๋ามจารีตห้อมมนุสสโลกา เนรมิตฉัตตันต๋า อันมีสีวรรณาผ่องแผ้ว อันมีสรีวรรณาผ่องแผ้วใสดังแก้วมณีวรรณ ปาตินมันเรืองเรื่อ ปายสารเจื้อตั๋วดี ปายสารเจื้อตั๋วดี บ่ผากฏมีในโลกใต้ ฝูงต้านตังหลาย จุ่งจัดได้แต่งห้างปนพลพวกจ๊าง ใส่ครอบครัวหลวง เข้าของทิพย์ตังมวล หลายหลากแก้วแหวนนาคของดี เงินคำมีบ่น้อย ถัดนั้นนะ เงินคำมีบ่น้อย ถัดนั้นต้านตังหลาย ป้อยจัดพลหมู่เสนา อาชาไนยม้าแก้วตั๋ว มีวรรณะเลิศแล้วใสอันคำ ม้าแดงดำสีเหลือง ผิวพรรณเรืองสะอาด ถัดนั้นฝูงรถราชเสนา ตกแต่งดาหื้อใหญ่กว้างงามงอน บ่หื้อเฟื่อนคลอนแก่น ถัดนั้นฝูงเสนาแล่นเตียวตี๋นไปส่งพระนรินทร์นางนรา จุงเจ้าฟ้าฉัตรคำ นันทเภรีนำไปส่งพระเจ้าฟ้าบุตตา เมืองมนุษย์สาโลกใต้ เข้าตอกดอกไม้ดาพอก ดาพลอยก่อนนาไซ้ นำตางอันหน่อพระพุทธางกูล ลูกเต้าแห่งตนเฮาจักไปทลา เอวังวัฏฐา อันว่าพระราชาแทนพรหมกล่าวแล้ว ฝูงเสนาแก้วตันใจ๋ ก็ปากั๋นรีบเร่งไป เนรมิตไวบ่จ๊า ตังเสนาจ๊างม้ารถา ฝูงโยธาเตียวตี๋นเป๋นหมู่ จัดหื้ออยู่เป๋นสาย เต๊าขุนมูลนายเป๋นท่าน แต่งเป๋นด้านไพวัน ฝูงเตวันยักขนาคราช ฝูงจุมจาติเจ้าแทนพรหม ก๋านว่ารวบรวมลิปนโยเสนาโยธาพร้อมเวลาไปไหว้พระเกศแก้วตะไลพรหมพระบรมราชาเตวราช หื้อได้จุประก๋านก็มีแลนา มหาสัตโต ปิฝ่ายว่าพระแมงคานต้านเจ้ากับนางหน่อเนาเตวี เสนาบดีเก๊าเหง้ากั๋นว่าได้ฤกษ์ดีงามเตี้ยงเต๊าวันดี เป๋นวันชัยทิฏฐิยสลาภ ชนะผาบยังข้าศึกศัตรู จันติมาราศีผ่องแผ้ว ย้ายเข้าสู่แล้วยังฤกษ์จื้อมหาชัย อังคารไปสู่เมษได้ฤกษ์วิเศษตั๋วดี ศุกร์เตียวฤทธิตาจัง พุทธนั่งตากั๋น ผัสสะปฏิพันธ์เข้าสู่ เหาะเข้าสู่เข้ารวมหมู่ดาวไฟ รุ่งเรืองไปโดยโสมเคราะห์โจค จตุระโยคก้ำคุณคง ณ วังลงประเสริฐ ลูกนี้เลิศลือไตร เป๋นวันชัยญานุภาพ สุขลาภหลั่งมาหอม ฝูงภัยยะบ่มาตอม แวดไกลพระแก่นไทย และอัครจายา กับตังเสนาต้านเต้า ไปนบน้อมน้าวขาบอำลา ยังป้อพญาแทนพรหมเจ้า กับตังหมู่ปงเผ่าแทนพรหม พระบรมเตวาธิราช หื้อโอวาทสอนปันว่า ปิยาปุตตา ดูกรา พระราชปุตตาลูกเต้า กันว่าได้ผาบเงาปาลา หื้อเจ้าตั้งอยู่ในพรหมวิหารธรรม ตังสี่เอาไว้เป๋นตี้ประดับตน ทศพิธราชธรรมตังมวล 10 สิ่ง หื้องดงามยิ่งดังแก้วมณีวรรณ ขัตติยธรรมอย่าได้เป๋นมันปูดขาด อย่าได้มีความประมาทลาสา จุ่งจักฮักษายังก๋ายทวาร วจีทวาร และมโนทวารตังสาม หื้อมั่นกุ้งเตี้ยงเต๊า หื้อพระลูกเต้า อยู่สุขเกษมสารจะแลนา พรหมเตโวปิ เมื่อพรหมเตวาธิราชหื้อโอกาสปอน ดีแล้วพระหน่อแก้วแมงคาน กับสะหลีบัวบาน และรามเสนาเก๊า ไหว้พระปิตามารดาป้อแม่เจ้ากราบอำลา ปาเอาจตุรเสนาโยธาตังสี่ออกจากตี้ตะไลพรหม ออกจากตี้ตะไลพรหมไปโดยลวงกรมอากาศ ยัวริญาตราไป เสียงนันทะเพลีใจ๋สนั่นก้อง กองกู้กองเร่งตี้ไป สะระไนขัดกัง สะพึกพลั้งหมู่ดนตรี มโหรีปี่แก้วเปียะปินแล้วเสียงดัง เป่าหอยสังดังวอวอ เสียงซึงสะล้อหมู่เด้งปาน ฝูงเสนาหารเตปะเจ้า นาคยักขะเผ่าเจ้าแทนพรหม เสียงลือลมก้องอากาศ ปางเมื่อเจ้าปรมานาถภูมินทร์ พระเจียรจินขุนสวรรค์ฟากฟ้า ปิ๊กหมายหน้าสู่มนุษย์โลกา ฝูงเตวบุตรเตวดาอินตาพรหม ฟากฟ้า ตังฝูงยักษ์ถ้วนหน้าพร้อมหมู่นาคา สังขยาว่าได้ 12 อักโขเพณีตี้เอียงเต้า ปากั๋นหันแห่เจ้าจากห้องฟ้าตะไลพรหม เสียงลือลมกำปนาด อาอุดอาอาด อาอ้าวอืดอือตื้อ เสียงนั้นลือฟากฟ้า พระหน่อลานำตางไปเล่าไปนา เข้าสู่อาสรมอันตี้พระฤๅษีธรรมเจ้าอดอยู่ สร้างป้ำเป็งบุญ พระหน่อพระวิทูลปาเอาปริวาร ไปไหว้นบบาทไทยแตบ ยุคลปาตา นมัสการลาต้านไทย ปิ๊กคืนสู่โลกไตรมนุษย์สา ต้านมหาฤๅษีต๋นทรงศีลอันดี บ่เศร้ากล่าวกับเจ้าแมงคาน ว่าปุตตาดูราลูกฮักป้อเจ้าน้อยหน่อบุญมี สิปวิชาอันดี ป้อก็ได้สั่งสอนหื้อลูกแล้ว หื้อพระลูกแก้วจุ่งหมั่นสาธยายไป อย่าได้ขาด อย่าได้ประมาทลาสา พรหมวิหารธรรมตังสี่ หื้อเอาเป๋นฉัตรแก้วกี้มุงหัวสะเจหิก็ทา ก็ถ้าฮู้ว่าตั๋วเป๋นตี้ฮักแปงของตั๋วแต๊เตี้ยง จุ่งหื้อฮักษาตั๋วไว้ อย่าหื้อได้บิดเบี่ยงเฟื่อไหวคลอนจากน้ำธรรมกำสอนนักปราชญ์เจ้า หื้อฮักษาตั๋วไว้เล่าหื้อเตี้ยงเต๊า อย่าสะหลั้งสังก๋า ก็มีแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ฮูกฟ้าแมงคาน ผูกถ้วนตี้ 13 ต๋อนตี้ 1 ก็บังคมสมเด็จเสด็จ จบไปแหมนึ่งต๋อน ฮูกฟ้าแมงคาน ลำดับก๋านขึ้นสู่ยังผูกถ้วนตี้ 13 มาได้หน้อยนึ่ง ก็เหลือเวลาแถมหน้อย ขอโป่งวางไว้ก่อน ว่ากั๋นในวันต่อๆ ไป เรื่องราวฮูกฟ้าแมงคานในต๋อนนี้ ก็มาเถิงยังโพธิสัตว์เจ้าฮูกฟ้าแมงคาน พร้อมกับตังพรหมจารีรามะ ได้เข้าไปกราบอำลา ยังป้อพญาตะไหลพรหม พร้อมกับพรหมตังหลาย เสนาอำมาตย์แห่งเมืองพรหม โดยมาหวนกึ๊ดรำลึกเถิงป้อบังเกิดเกล้า แม่บังเกิดเกล้า ตี้อยู่ยังเมืองมนุษย์โลก กั๋วป้อกั๋วแม่เกิดความตุ๊กขเวทนา ล่ำลำพันหา แล้วก็น้อมรำลึกเถิงพระคุณอันยิ่งใหญ่ตี้ป้อตี้แม่มีไว้หื้อ ก็ไปลาป้อพญาตะไหลพรหม ป้อพญาก็ฮู้ว่า เออ ก๋านปัดก๋านพรากจากผู้ตี้อันเป๋นตี้ฮัก ผู้ตี้กราบไหว้เคารพปู๋จา ตลอดจ๋นซาบซึ้งนึกเถิงหัวอกผู้เป๋นป้อเป๋นแม่ ว่าลูกได้กล้ากราดปัดพรากจากไป ความห่วงหาอาลัยมันเป๋นจาใด เหมือนดังเฮาตี้ได้ยินเสียงพรหมจารีต๋อนก่ำลังต่อฮูกน่ะ ได้ยินเสียงฮูกมันต๋ำจิตต๋ำใจ๋ จ๋นกระทั่งได้ไปเอาลูกมาอยู่น่ะ ความกึ๊ดอันเนี้ย ป้อแม่ของเปิ้นก็จะกึ๊ดอย่างเฮา เมื่อเปิ้นมาลา ก็อนุญาตปงปั๋น แล้วก็สั่งหื้อตางเหล่าข้าทาสบริพารเมืองพรหม ตกแต่งดา จ๊างม้า สิ่งของต่างๆ ตวย เปื้อตี้จะส่งยังฮูกฟ้าแมงคาน พรหมจารี และเสนาก็คือรามะ ปิ๊กยังมนุษย์โลก ต๋อนนี้ขบวนตี้เปิ้นจะปิ๊ก ก่ำลังปากั๋นไปสู่อาสรมป้อฤๅษีธรรม ผู้ตี้เกยประสิทธิ์ประสาทศิลปก๋าร วิชาความฮู้ ถ่ายทอดต่างๆ หื้อ มากราบป้อฤๅษี ต๋อนนี้ป้อฤๅษีก็ได้หื้อศีล หื้อปอน หื้อหลักธรรม แม้กระทั่งแต่ก่อนนั้น ป้อพญาตะไหลพรหมก็มอบกำสั่งกำสอนว่าอยู่ตี้ไหนก็หื้อมีศีลมีธรรม ยิ่งเฮาไปเป๋นเจ้าบ้านเจ้าเมือง ต้องเพิ่มขึ้นก็คือทศพิธราชธรรม พรหมวิหารธรรม ธรรมะต่างๆ เหล่าเนี้ยเอาไปใจ๊ เมตตา กรุณา มุทิตา อุเบกขาเนี่ยเป๋นสิ่งสำคัญ ถึงจะเป๋นพรหม พรหมสี่หน้า พรหมวิหารธรรมสี่เนี่ย ก็เอาไปใจ๊เนาะ อยู่ตี้ไหนหื้อเปิ้นฮักเปิ้นใคร่ หื้อมีเมตตาต่อกั๋น พลอยยินดีต่อกั๋น เนี่ย คือหลักธรรมในตางพระพุทธศาสนาเฮาเนี่ย เมตตา กรุณา มุทิตา อุเบกขา ถ้ามันจ้วยบ่ได้ สอนบ่ได้หั้นก็อุเบกขาเฉย หื้อนำไปใจ๊เนาะ โพธิสัตว์เจ้าก่ำลังไปเฝ้า เอาไปลาป้อฤๅษี ป้อฤๅษีก็แนะนำหลักศีลหลักธรรม ข้อวัตรปฏิบัติ ตี้จะนำไปใจ๊ในก๋านอยู่ร่วมกั๋นในโลกมนุษย์เปื้อความสันติสุข เรื่องราวของฮูกฟ้าแมงคานจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเนาะ ต๋อนนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อน โดยเวลาอันเหลือแถมน้อยนึ่ง ก็จะได้ตั๊กตายปี้น้องศรัทธาตางบ้านตางจองตี้ฟังอยู่ ก็จะบ่ได้น้อยใจ๋เนาะ ตางหน้าเฟซหน้าจอก็ตั๊กตายกั๋นมาก่อนเข้ารายก๋าน แล้วก็สำหรับเปิ้นต้านตี้ก่ำลังเข้ามาก็ยังมีหลายอยู่ ก็ตะกี้ตึกตี้โยมแม่ครูเหรียญทองจันที ต๋อนนี้ก็มีโยมปี้นวลสิริหินเขียว กราบสาธุเจ้าเจริญปอน แล้วก็มีต้านเจ้าหลวงป้อต้านพระครูโกมุตวิหารการ ต้านพระครู หลวงป้อต้านพระครูโกมุต ต้านเจ้าอาวาสวัดโกมุตพุทธรังสี กรุงเทพมหานคร หลวงป้อบอกว่าเสียงชัดเจนดีครับ กราบขอบพระคุณหลวงป้อเน่อ ก็เปิ้นติดต๋ามตลอด แล้วก็หลวงป้อเปิ้นก็มีธรรมะเล็กๆ น้อยๆ เน่อ ญาติโยมลองเข้าไป ถ้าเป๋นศัพท์ตางสื่อว่าเป๋นเปื้อน แต่บ่ใจ้ไปเป๋นเสี่ยวเป๋นหยังนะ เปื้อนในตี้นี้คือเปื้อนตางในโซเชียล เครื่องมือสื่อสาร ถ้าเฮาเป๋นเปื้อนกั๋นมันก็จะบ่หัน เข้าไปตี้ พ พอพาน แล้วก็ ดอเด็ก รอเรือ จุด แล้วก็โกมุต สระโอ กอไก่ มอม้า สระอุ ทอทหาร ก็จะได้ไปหันหลวงป้อเปิ้นวันนึ่งหลายรอบอยู่ เปิ้นว่างเปิ้นก็จะลิงก์สดๆ ธรรมะแบบก้อมๆ น้อยๆ เนี่ย ฟังง่าย เก็บไปกึ๊ดพิจารณาใจ๊ได้ ก็กราบขอบพระคุณเนาะ พระเดชพระคุณหลวงป้อ ก็เป๋นขวัญเป๋นก๋ำลังใจ๋สนับสนุน ซึ่งอาตมาภาพในฐานะก็เป๋นน้องเป๋นนุ่ง เป๋นลูกศิษย์ของต้าน เกยร่วมก๋านร่วมงานกั๋นมา ไปกรุงเทพฯ ก็ไปเปิ้งปะปารมี ก็จะมีอยู่สองวัดนะ ตี้ไป ในช่วงตี้ไปกรุงเทพฯ ส่วนมากก็จะไปพักเปิ้งปารมีหลวงป้อต้านพระครูโกมุต วัดโกมุตพุทธรังสี ซึ่งเป๋นคนเหนือเฮาเนี่ย อัธยาศัยน้ำใจ๋ต้อนรับขับสู้ได้ดี แถมตี้นึ่งก็วัดอมรคีรี หลวงป้อต้านเจ้าคุณพระราช อะหยังก็ลืมจื้อไปแล้วฮะ พระเดชพระคุณก็อุปถัมภ์หลายวัด ก็นี่กราบขอบพระคุณเนาะ หลวงป้อต้านพระครูโกมุตสิทธิการ แล้วก็มีคุณโยมตู่ โยมตู่ โยมสุรัตน์ เสาคำ กราบไหว้สาครับ สาธุเจริญปอน อันนี้ตี้ติดต๋ามตางหน้าเฟซหน้าจออยู่ในเวลานี้เนาะ วันนี้หายไปหลายคนเนาะ คอมเมนต์หลายคน ขอบคุณทุกท่านตวย ก็ต้องขออนุโมทนากับสาธุชนญาติโยมเนาะ ดังตี้ตุ๊ลุงบอกไปแต่ต้น ตะวาได้นำรายจื้อทั้งหมดทั้งมวล ตี้ร่วมกั๋นสร้างห้องปลดทุกข์ จะได้หมดตุ๊กข์ หมดโศก หมดโรค หมดภัย ต๋ามคติความเจื้อ ซึ่งจะได้สร้างห้องน้ำ ห้องสุขา ตี้วัดวังสิงห์คำ ตุ๊ลุงฮ้องว่าห้องปลดทุกข์ ห้องสุขาวดี ซึ่งเฮาจะแป๋งตึงหมดตึงมวลกั๋น ต๋อนนี้ตางสถาปนิกหรือช่างออกแบบของตางเทศบาลตำบลป่าแดดเปิ้นได้เขียนแบบเขียนหยังมาหื้อ ตึงหมดตึงมวลจะได้อยู่ประมาณ 11 ห้อง 11 ห้อง แยกออกเป๋นห้องน้ำแม่ญิงสี่ ป้อจายสี่ ตุ๊เจ้าพระเณรสอง ห้องผู้พิการนึ่ง อันนี้ต๋ามแบบแปลนนะ แต่พื้นที่จริงจะได้เต้าใดนั้นยังดูหำกำ อันนี้นำเรียนก็ได้ โห ตุ๊ลุง บึด 8 บึด 10 บึด 11 จะว่าตุ๊ลุงวอกนักหำเมาะ ได้ต้องอันเกริ่นไว้ก่อนว่า ณ เวลานี้แบบเฮาจะเขียน 11 แต่พื้นที่ เนื่องจากพื้นที่วัดเฮาแคบ ก็จะพยายามหื้อมันได้นัก เผื่อสำรองมีงานนะ ต๋อนนี้ยังอยู่ตี้ 11 ห้องอยู่ แล้วก็มีเจ้าภาพเจ้ามูลศรัทธาฮับไปละ ตี้เป๋นห้อง เป๋นห้อง ห้องละ 50,000 50,000 50,000 ต๋อนนี้ได้ตึงหมดกั๋นอยู่หกห้อง ตี้ศรัทธาเฮาฮอมกั๋น คนหมื่นพ่อง 5,000 พ่อง 1,000 พ่อง 300 400 500 พ่อง 40 50 ปอด 20 บาทพ่อง ก็ได้แหมมาประมาณสักเกือบๆ จะได้แหมห้อง ยังบ่เถิง 50,000 เตื้อ ตี้รายย่อยนะ ก็ฝากไว้กับญาติโยมศรัทธานาบุญเฮาตวยเน่อ ในโอกาสวันเกิดก็ดี ในโอกาสครบรอบวันแต่งงานก็ดี แฮปปี้เบิร์ธเดย์ก็ดี หรือจักน้อมอุทิศเถิงป้อแม่ปิตามารดา หรือจะแป๋งถวายตานไว้ปายหน้า ฝากบุญตานะบารมีธรรมเน่อ ก็เจริญปอนได้ตี้วัดวังสิงห์คำ ตลอดจ๋นครูบาอาจ๋ารย์เฮาเน่อ สร้างบารมีธรรมร่วมกั๋น ก๋านตี้เฮาจะได้ปบได้ปะ บ่ใจ้เรื่องง่าย ถ้าอดีตจาติเฮาบ่ฮ่วมกั๋นมา จาตินี้ก็ตึงบ่ได้ปะกั๋น ก็ตุ๊เจ้าประเทศไทยมีกี่แสนนะ ยังบ่ฮู้จักเสี้ยง เฮามาฮ่วมกั๋นก็เพราะบุญ สร้างบุญบารมีร่วมกั๋นนะครับเน่อ ต๋ามกุศลจิตเจตนาศรัทธา ก็ฝากไว้ตวย แต่ว่าขอบคุณอนุโมทนาบุญกับโยมนางสาวแสงคำ ปัญญาทิพย์ แม่เหลา เพิ่มพูน โยมนางสาวแสงคำ หรือว่าโยมปี้แสงคำ ปัญญาทิพย์ แจ้งความจำนงร่วมโมทนาบุญ 300 บาท แม่เหลา เพิ่มพูน 100 บาท แม่จันดี ชัยเทพ 200 บาท แม่สุนี เก๋อภัย ปจะอ่านเป๋นเก๋อภัยเลยนะ เก๋อภัย 100 บาท อันนี้จากบ้านม่วงตน ตำบลแม่หัวเงิน อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ แล้วก็มีโยมปี้อ้ายประพันธ์ ขยัน ร่วมกับ พร้อมกับด้วยครอบครัว ภริยา ลูกเต้า ร่วมโอนปัจจัยเข้ามาร่วมทำบุญแถม 2,000 บาทเน่อ ขอบคุณอนุโมทนาบุญตวย โดยเฉพาะกับโยมปี้อ้ายประพันธ์ พร้อมครอบครัว ภริยา ลูกเต้า ญาติปี้น้องบ้านป่าไผ่นี่ มาตลอด แต่หลังๆ ตั้งแต่ปี้วิด ปี้โควิดมานี่ ก็จะห่างหายกั๋นไปหน่อย แต่ใจ๋บ่ห่าง ห่างกับตั๋วบ่ดาย ได้ยินข่าว ยินข่าวเปิ้นก็จ้วยฮ่วมบุญมา ขอขอบคุณตวยเน่อ แล้วก็มีโยมแม่อุ๊ด แม่อุ๊ด คิดชัย แต่ว่าแจ้งมาเต้าใดก็ 300 กับว่า 500 ลืมไปละ ก่ำลังเยียะก๋าน แม่อุ๊ดแจ้งเข้ามา ก็ขอบคุณทุกท่านตวย เอาละเนาะ เวลาเหลือน้อย เดี๋ยวจะบ่ได้อู้กั๋นยังตะวาแหมเนาะ เอ้า ใผจะอู้จะจ๋าตวยตุ๊ลุง เข้ามาได้เน่อ หรือจะฮ้ายจะฮอม จะฮ่วมบุญกุศลตวยต้ายรายก๋าน ด้วยเวลาอันน้อยนิด เข้ามาได้ 081 783 6540 081 783 6540 เจริญปอนโยมป้อเลี้ยงธนวัฒน์ ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้าตี้วัดตี้วาเน่อ ไหว้สานักศีลนักบุญได้ร่วมบุญด้วยกั๋น โอ้ ส่วนนงนุชเข้าตะวันหลับดีลืมโทรศัพท์ว่า นึกว่าใส่ในถุงแล้ว ตี้บ้านเลยอะ ได้คอมเมนต์สักกำ แล้ววัน เลยตื๊ดไปหา อ๋อ ครับ แล้ววันนี้เอาหยังไป เอาโทรศัพท์เครื่องน้อยไปก่ะ โทรศัพท์เครื่องน้อยมานะครับ อ๋อ เขาได้เนี่ย มันไลน์มาได้ ไลน์ เป๋นหยัง บ้าน ดีละ ได้ยินเสียงอีกก็ดีละ ดีใจ๋ สาธุ เบิดแล้วละ สวนนงนุชอะ รักษาสุขภาพไปเด้อ สาธุ ไหว้สา อนุโมทนาป้อเลี้ยงเด้อ ของมงคลเข้าบ้านหลับดี เถิงอาจ๋ารย์ฮ้อง ดีละ ดีละ สาธุเด้อ ไหว้สาครับ อนุโมทนา ไหว้สาครับ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ ซึ่งต๋อนนี้ก่ำลังปรับปรุง เปิ้นฮ้องหยัง วิมาน วิมานก็คือบ้าน บ้านตี้อยู่ตี้อาศัย เปิ้นรีโนเวทสร้างปรับปรุงบ้าน ก็ได้ไปจ้วย บ่มีปัจจัยจ้วยก็แฮงเนาะ จ้วยแฮงจ้วยหยังเปิ้นไป ก็เปรียบเสมือนเป๋น จะว่าได้เป๋นป้อก็แม่น เป๋นป้อ เป๋นแม่ เป๋นปี้ เป๋นอ้าย ด้วยบุญบารมีได้มาร่วมกั๋น แล้วก็เป๋นผู้มีบุญมีคุณทั้งกับตางวัด กับส่วนตั๋ว อุปถัมภ์บำรุงกั๋น อันไหนตี้จ้วยเปิ้นได้ก็จ้วย ทุ่มหื้อเต๋มตี้ แต่ว่าป้อเลี้ยงจะบอก อันจะปาเอามานะ ก็เปิ้นก็เกรงใจ๋ ตุ๊เจ้าก็ใค่สร้างใค่จ้วยเปิ้น ก็วันนี้ก็จะมีทีมงาน ก็ จะได้ไปดูแลจ้วย เป๋นสวนเป๋นหยังหื้อเปิ้น หื้อมันเสร็จเนาะ เอาสายต่อไป 0817836540 อากาศเย็นสบาย บ่ลังหลับบ่ลุกกั๋นเต๊อะก่า มีก่อ ใผอยู่ตี้ไหนฟังตางใด จะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเข้ามาเด้อ ให้ก๋ำลังใจ๋กั๋น เสียงก๋ำลังใจ๋นี่ก็เป๋นยาปากนึ่งนะ อย่างตุ๊ลุงบอกนั่นแหละ พอเฮาจะฮ้างเวลาไว้ต๊ายรายก๋านประมาณสัก 4 นาที 5 นาที เปื้อจะได้ตั๊ก ได้ตาย ได้อู้ ได้จ๋า กับอี่ป้ออี่แม่ ส่งสัญญาณมาก็เป๋นก๋ำลังใจ๋ เจริญปอนโยมแม่จันดี อากาศเย็นเพิ่มแหมเด้อ ระวังเนื้อระวังตั๋ว ตุ๊ลุงบ่เป๋นหยังแม่ บ่ฮู้ฮ้อนบ่ฮู้หนาวเฮ้ย บ่ฮู้เป๋นจะใด เพราะว่าแข็งแรงสมบูรณ์นั่นแหละ เออ เพราะหนาวสั่นก๊อบๆ เฮาเป๋นขี้เหาะ เป๋นยะหุบ่หุม ยิ่งนักยิ่งหนาวยิ่งม่วน เออ อันนั้นเนาะ อากาศเย็นๆ อย่างไปแอ่วเมืองนอกนั่นน่ะ ขึ้นเขาตี้ลิดตี้แลดปวกเขาหิมะปวก ปะเต๊า เปิ้นใส่อะลุกอะปุก เฮาตุ้มผ้าผืนเดียวนั่นน่ะ ลอดเข้าอุโมงค์หิมะ มันเป๋นหยังเฮ้ย มนุษย์เหล็กอะฮะ ใช่ใหญ่ สภาพร่างกายแข็งแรง เออ ช่วงนี้ยังแควนหน่อย เออ ไขมันเยอะ เป๋นหยังวะ ตุ้ย เอาต้องก๊อบๆ อะ เออ นี่บ่สั่นบ่หยังฮะ สบายสบาย เจ้า อีกละ ดูแล นี่บ่ไปตางใดกา แบบวันนี้บ่ไปตางใดเจ้า อ๋อ วันนี้ฤกษ์งามยามดี วันนี้จะได้อัญเจิญป้อเสื้อวัด ย้ายตี้ฐานเดิมไปลานหน้าข้างพระธาตุเจ้าเจดีย์ อ๋อ เจ้า ใส่ล้อ ก้อยๆ จ้วยกั๋น แหม เจ้า แหมอัน แหมอะหยังก็ กลุ่มนึ่งก็จะไปจ้วยบ้านป้อเลี้ยง จัดสวนจัดหยังเปิ้น แบ่งก๋ำลัง เจ้า ถูกละ ไปเต๊อะ ป้อเลี้ยงใหญ่ ขาใหญ่ขาหลวง จ้วยเปิ้นอีดูกั๋น สร้างกั๋นไปเป๋นก๋ำลังใจ๋ ใช่ค่ะ เปิ้นหันก็ดีอกดีใจ๋ อยู่ใก้มาหาก็จะไปจ้วยเหมือนกั๋นนะ ล่องมาก็ได้เหรอ นอนนี่กับบ้านใหม่ ปะโต๊ะกว้างลึกกว้างลึง ใจ้บ้านใหม่ บ้านเปิ้นรุ่นนี้เวทใหม่ ปะโต๊ะก้าโฮงโลดหันนอนเป๋นได้เป๋นร้อยปุ้น แต่ยังไม่ล้ำก็บ่อวดนะ เออ ขี้คร้านเผี้ยวอี้ เป๋นหยัง อันแม่นางบ่ได้ไปไหน เผี้ยว เออ มี บ่จ้าง เนี่ยคนเดียวแม่นางอำบ่ได้ ป้อเลี้ยงว่าอำบ่ได้ มีอยู่บ่ได้หรอก เออ อ่า สาธุนะแม่เนอะ นมัสการ เจริญปอน อ้าว เจริญปอน เจริญปอน ไหว้สาเจ้า เออ มาแล้ว สายตี้สามเหรอ เจ้า อ้าว สาธุแม่หม่อนเนอะ เจ้า เจริญปอน สายตี้สี่ เสือใต้ เจ้า ฟังอยู่เจ้า นี่บ่ได้ไปไหน เนี่ย นอนพ่อง บ่ได้ไปไหนก็พักผ่อน โอ้ ว่า ลืมไปว่าจะไปเสียภาษี เออ เสียภาษี ภาษีเงิน จ่ายไป เสียบ่ได้เจ้า ต๋ามธรรมเนียม บ่ได้เสี้ยงนะ เออ จ่ายไป วันนี้ท่านไปไหนเจ้า วันนี้ทำงานที่วัด อ๋อ วันพูกก็วันศีลแล้วเนาะ เออ พูกก็ 8 ค่ำ สาธุ อนุโมทนา เจ้า บุญฮักษาเนอะ หมดเวลาแล้วเจ้า จบพอดี ครบทีมพอดี ขาดแม่เลี้ยง เออ มันจะมีห้าคนเตี้ย สถานี ลูกศิษย์ลูกหา ลูกเลี้ยงเอี้ยงคำ มีห้าหน่อ หกหน่อเตี้ย นั่นตึงมีหายหมด เอาเวลาหมด หมดเวลา ขอนำรายการจากกันไปก่อนเด้อ ปะกันใหม่วันต่อไป กราบลาครูบาอาจ๋ารย์ต้านเจ้าเน้อ ตลอดจ๋นญาติโยมศรัทธา อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง